อันคำพระคำสอนพุทธของพระองค์มีเยอะเกินไป บ่สามารถเฮียนฮู้ได้ พุทธองค์บอกว่า หื้อฮักษาตี้ใจ๋เอา ฮักษาตี้ใจ๋อย่างเดียว กายวาจ๋าใจ๋อย่างเดียวเนาะ เนาะ ครับผม ผม สังวร ก็ ตึงวันเนี่ย สังรวมสังวร ครับ บางคนวันเนี่ยผม อย่างคนเฒ่าคนแก่ตี้เปิ้นบ่ฮู้หนังสือ เปิ้นฮักษากายวาจ๋าใจ๋ของเปิ้น ใจ๋เปิ้นก็นิ่มนะท่านเจ้า โอ้ ผมก็นับถือนะว่า อ๋อ เปิ้นเหมือนกับตี้พุทธเจ้าเปิ้นได้ตรัสไว้ว่า ถึงแม้ว่าบ่ฮู้หยังเยอะ แต่ขอหื้อฮักษากายวาจ๋าใจ๋มันหื้อดีตี้สุด ก็สามารถป๊นได้นะท่านเจ้า เจ้า เฮา ครับ ขอมา ผม อู้หยังกับคนตี้จบวิศวะ เป๋นสถาปนิกต่างๆ กับในก๋านตี้บุคคลตี้บ่ได้เฮียนมา แต่ เปิ้นมีประสบก๋ารณ์ ทำก๋าน ทำงานโดยประสบก๋ารณ์ ครับ เออ อย่างนี้ ประมาณ ซ่อมรถนี่ต้องยอมฮับ อันละอ่อนอู่นะท่านเจ้า นี่เขาเก่งนะครับ ถูกต้องละ ถ้าเฮียนภาคอันทฤษฎีนะ อันหมู่ตี้เฮียนอาชีวะก็ดี อย่างวันเนี้ยเทคนิคก็ดีนะ อันนี้นี่เขาเฮียนจะเฮียนในภาคทฤษฎี แต่ก๋านปฏิบัติเขาบ่เก่ง ท่านพระครูเจ้า เจ้า ทำหยังก็ แม่น บ่ค่อยเก่ง ดีบ่ดีก็น็อตเหลือ ไหว้สาท่านเจ้าครับ เจ้า ขอกราบ ขอรักษา เจ้าใต้ เนาะ ไหว้สาในเมตตาธรรมท่านเจ้าครับ เจ้า เจ้า รักษาเจ้า อ้าว โยมป้อโยมแม่ ใผตี้จะโทรมา โทรมาแหมเด้อ เวลายังเหลืออยู่เนาะ ต๋อนนี้